백두장사 유압도끼 7톤 사용 설명에 대해서 말씀드리겠습니다. 이제 박스에서 제품을 개봉해서 꺼내시면은 이 상태로 돼 있는 상태이고, 일단은 사용하시기 전에 피스톤 쪽에 이 나비 볼트를 어느 정도 다 끌어 주셔야 피스톤 실린더가 움직이면은 에어가 빠지는 숨구멍입니다. 이게 나비 볼트를 어느 정도 끌어 주셔야 됩니다. 다 그렇게 하시고, 전원 220 꼽고, 전기선은 모터가 3마력이기 때문에 가급적이면은 3.5 스키아 4 스키아 좀 굵은 선으로 강한 전기로 하셔야 모터가 제 힘을 발휘하고 열이 나지 않습니다. 가는 선이나 약한 전기를 쓰시게 되면은 유압도끼가 힘을 발휘를 제대로 못하고 약해집니다. 그렇게 해서 강한 전기로 굵은 선으로 쓰시길 바라고, 요 뒤쪽에 보시면은 요게 압력 레바입니다. 이게 압력 레바, 그 다음에 이 모터 쪽에 보시면은 일단 이제 스위치, 이게 전원 스위치고, 요거를 한번 눌러 주시면은 모터가 구동되고, 다시 한번 눌러주면은 모터가 꺼지는 그런 방식이고, 요 모터를 한번 모터 스위치를 한번 눌러 보겠습니다. 이렇게 모터가 돌아가고, 다시 눌러주면은 모터가 이렇게 꺼지는, 이렇게 눌러주시고, 요 레버를 내리시게 되면은 이 피스톤이 움직이는 이런 시스템. 이렇게 놔주면은 후진하는, 이 겨울철에는 유압 작동류가 굳어 있기 때문에 유압 작동류가 묽어질 수 있도록 요 작동 레바로 피스톤을 한 3, 4회 정도 움직여주고, 유압 작동류가 좀 묽어지면은 통나무를 올려서 사용하면은 기계에 무리가 좀 덜 가겠습니다. 이렇게 하시고, 요거는 이제 뭐 이동이나 할 때는 앞쪽에 바퀴가 달려 있어서 이쪽 손잡이를 잡고 이렇게 운반하면은 운반이 쉽겠습니다. 이렇게 하시고, 백두장사 7톤 통나무 절단기 220V 3마력 7톤, 절단 능력은 52cm, 통나무 길이는 52cm, 통나무 둘레 지름은 30cm. 30cm, 이제 단단 나무는 30cm 정도, 좀 무른 나무는 좀 더 큰 나무도 되고, 그거는 이제 사용자에 따라 좀 유동적일 수가 있겠습니다. 여기 보시면은 사용 설명서에도 통나무 절단기 능력 52cm, 통나무 길이는, 절단 두께는 5에서 7톤이 5에서 30. 이제 조금 더 큰 나무도 되고, 무른 나무는 220V. 통나무 절단기 무게는 40
7kg, 박스 무게는 49kg. 이동할 때나 운반할 때는 요 나비볼트를 잠궈 주셔야 유압 작동류가 흐르지 않고 새지 않습니다. 백두장사 유압도끼 7톤 사용 설명을 마치겠습니다. 감사합니다.